양파를 지가 어디 봐 어디 어디 봐 양파 먹은 거야 양파 먹겠다고 양파를 지금 갖고 가서 먹어요 이봐요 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 양파가 맛있어요 고맙고만 집어 먹어야지 양파만 먹으면 안 되죠 이거 맘마도 먹어야지 맘마도 맘마도 줘봐 숟가락으로 줘 다 먹어 그거 먹고 이거 큰일 났네 양파를 좋아하네 뭐야 양파만 먹으면 짜잖아 어? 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 지금 옷에 다 먹게 생겼네 하얀 옷에 묻는다고 난리인데 하얀 옷에 지금 묻었다고 포도 아까 묻은 것도 뭐라 했는데 짜장먹어 뭐 묻었으니 어쩔꺼야 얼른 아이와 짜장먹자